మా టీవీ మనందరి టీవీ ఎయిర్టెల్ బ్రెయిన్ ఆఫ్ ఆంధ్ర సమర్పిస్తున్న వారు ఎయిర్టెల్ మన ఎయిర్టెల్ మన ప్రదేశ్ తా సమర్పణ దీనిలో గల సూపర్ ఛార్జర్స్ అందిస్తాయి కొత్త బోనవిటా కాన్ఫిడెన్స్ ఏదైనా సరే సాధించడంలో విజయ రిఫండ్ రైస్ బ్రాన్ ఆయిల్ హార్ట్ ఫ్రెండ్లీ హెల్త్ ఆయిల్ విజయ క్రేజీ వరల్డ్ వాటర్ పార్క్ అండ్ రిసార్ట్స్ గుంటూరు हेलो एव्रीवन नमस्ते एयरटेल ब्रेन ऑफ आंध्रा कार्यक्रम की स्वागत एयरटेल ब्रेन ऑफ आंध्रा पार्टिसिपेट अच्छे प्रयत्न चयी लकी ड्रा एंपिक अवच्छ बीओए टाइप 2566 अने नंबर की एसएमएस लेदा 6465 अने नंबर की फोन चयी ईद प्रश्न की समाधान करेक्ट पंपार लकी ड्रा एंपिक हॉट सीट वरक रावच्छ हॉट सीट वरक वी 16 प्रश्न की सर समाधान चपते 5 लक्ष रूपये महा प्राइज तो ब्रेन ऑफ आंध्रा टाइटल सवंत ఈనాటి ఎపిసోడ్ లో పార్టిసిపేట్ చేయడానికి అలా ఐదుగురు పార్టిసిపెంట్స్ విచ్చేశారు వారిని ముందుగా పరిచయం చేసుకుందాం పరిచయ కార్యక్రమాల తర్వాత బజర్ రౌండ్ నుంచి హాట్ సీట్ వరకు ఎవరు వస్తారో తెలుసుకుందాం ఈనాటి మన పార్టిసిపెంట్స్ మిస్టర్ అనంత రామ శర్మ ఫ్రమ్ హైదరాబాద్ మిస్టర్ రవి కుమార్ ఫ్రమ్ భీమవరం మిస్టర్ జాన్ స్టాలిన్ ఫ్రమ్ హైదరాబాద్ Mr. Ajay Kumar from Repalle, Mr. Mohan Rao from Hyderabad. Swagatham andi Airtel Brain of Andhra ki. Mari meeku telusu kadandi mee modati avakasam hot seat varaku raavadaniki. Buzzer prashna quick ga answer cheyalsi untundi. Quick ga buzzer press cheyalsi untundi. Munduga buzzer press chesina variki answer cheppe avakasam. Adi correct answer aithe meer hot seat varaku vastaru. Get ready andi. Mee prashna. Bharat desa parliament lo eguva sabha ani denni antaru? అజయ్ కుమార్ గారు బజర్ ముందుగా మీరు ప్రెస్ చేశారు సమాధానం చెప్పండి రాజ్యసభ రాజ్యసభ ఇస్ ది కరెక్ట్ ఆన్సర్ సర్ వెల్కమ్ టు ది హాట్ సీట్ ఎయిర్టెల్ బ్రెయిన్ ఆఫ్ ఆంధ్రాలో హాట్ సీట్ లో మన ముందున్న పార్టిసిపెంట్ మిస్టర్ అజయ్ కుమార్ రేపల్లి నుంచి వచ్చారు అజయ్ గారు పోస్ట్ గ్రాడ్యుయేషన్ చేశారు ఇండియన్ రైల్వేస్ లో సీనియర్ కమర్షియల్ క్లర్క్ గా చేస్తున్నారు రేపల్లిలోనే రేపల్లిలోనే చేస్తున్నారు రైట్ సర్ ఎంఏ ఇందులో చేశారండి ఇంగ్లీష్ అండి ఎంఏ ఇంగ్లీష్ లో చేశారు ఎక్కడండి ఆంధ్ర యూనివర్సిటీ కరెస్పాండెన్స్ కోర్స్ కరెస్పాండెన్స్ లో చేశారు మీ స్వస్థలం ప్రకాశం డిస్ట్రిక్ట్ పర్చూర్ అండి పర్చూర్ ప్రకాశం అండి మరి ఉద్యోగ రీత్యా రకరకాల ప్లేసెస్ కు వెళ్ళాల్సి వస్తూ ఉంటుంది తొందరగా కష్టం అయిపోతూ ఉంటారా ప్లేసెస్ కష్టం ఈజీగానే అయిపోతుంది ఆంధ్రప్రదేశ్ లో మాత్రమేనా అండి లేకపోతే సౌత్ సెంట్రల్ రైల్వే డివిజనల్ వైస్ ఉంటుందండి ఓకే ఎట్ ప్రెజెంట్ గుంటూరు డివిజన్ అండి మాది That's nice. Right, sir. All the best to you. Thank you. Shall we start? Yes. Padhar prasnal mein mundhikra bhot nae endi. Mothat naalu prasnal ki mere minimum samadhan chapagal gite padvel rupee likhne chigel chikogal ro. That's your minimum mark. Atharvata 25,000, 1 lakh, and 5 lakhs. Right, Anni? Okay. All the best to you. Here comes your question number one. What is the official language of USA? Your options: A. Mandarin, B. French, C. Arabic, D. English. D English. Confident you are sir. Confident. Which is same antara? Which is same. Computer Mahasaya, please freeze. D English. Sir English. The computer says is the correct answer. So easy question. The good start. My render question allowed to the answer. Which of the following is the most common currency in the world? Your options: A dollar, B dinar. C peso, D ringgit. ये dollar अंडे. Dollar? Yes. Freeze जैसे मंटरा? Freeze जैसे. Computer महाशय please freeze A dollar. अजय गारु computer says that's the correct answer. So मदर ट्रेंड हु कोड़ा आखंडाने की चंदन दे. आखंडाने की चंदन वो चंदे. एयरटेल ब्रेन ऑफ आंध्रा लव यूएस क्वेश्चन नंबर वन प्रश्न की सर समाधान तेलिस्ते तेलुसु कदंडी मीरु लकी 5000 रूपीस गेलुचुकोवच्चु समाधानान्नी मेम ब्रेक नुंची तिरिगि वच्चे लोपल मात्रमे पंपिंचाली एयरटेल मोबाइल्स नुंची मात्रमे एला पंपिंचालो तेलुसु कदंडी बीओए 1
స్పేస్ రైట్ ఆప్షన్ లెటర్ ని టైప్ చేసి 2566 అనే నంబర్ కి ఎస్ఎంఎస్ చేయండి. ప్రశ్న ఏంటో చూద్దాం. Which one of the following is known as the mother of parliaments? Your options: A. American Parliament, B. British Parliament, C. Russian Parliament, D. Japanese Parliament. Answer teliste maaku SMS cheyandi. See you soon after the break. వెల్కమ్ బ్యాక్ టు ఎయిర్టెల్ బ్రెయిన్ ఆఫ్ ఆంధ్రా. హాట్ సీట్లో ఉన్న పార్టిసిపెంట్ మిస్టర్ అజయ్ కుమార్. అజయ్ గారు రేపల్లి నుంచి వచ్చారు. వారు ఇండియన్ రైల్వేస్లో ఉద్యోగం చేస్తున్నారు. సార్, ఇందాక మీరు డివిజన్ వైజ్ ఉంటుంది అన్నారు, జోన్ మాత్రం సౌత్ సెంట్రల్. సౌత్ సెంట్రల్ జోనల్ ట్రాన్స్ఫర్స్ ఉండవా అండి? రైల్వే ఉండవండి, అంటే రిక్వెస్ట్ పెట్టుకుంటే తప్పించి ఇంటర్ జోనల్ అయిపోరు. చాలా అంటే పోస్ట్ పెరుగుతున్న కొద్దీ కూడా ఇంటర్ జోనల్ ఉండదు అంటారా? ఉండదండి, అంటే డిఫరెంట్ పోస్ట్కి ఉంటుందండి, మా పోస్ట్కి ఉండదు. రైట్ అండి. మరి మీరు ట్రావెల్ చేయడానికి కన్సెషన్స్ అవి ఉంటాయి కదా? ఉంటాయి. టూర్ చేస్తూ ఉంటారా? చూస్తూ ఉంటాం. ఎక్కువగా ఎలాంటి ప్లేసెస్ ఇష్టపడతారు? టూరిస్ట్ ప్లేసెస్. ఓకే. ఊటీ, నెహ్రూ. రైట్. సో ఎక్కువగా ట్రావెల్ చేసే అవకాశం ఉంది కాబట్టి యూజ్ చేసుకుంటూ ఉంటారు. రైట్ సార్, ఆల్ ది బెస్ట్ యూ. మరి నెక్స్ట్ క్వశ్చన్కి వెళ్దాం అండి. మూడో ప్రశ్న. హౌ మెనీ క్యాలరీస్ విల్ బి దేర్ ఇన్ అ గ్లాస్ ఆఫ్ వాటర్? యువర్ ఆప్షన్స్ ఏ 0, బి 1, సి 4, డి 6. ఒక గ్లాస్ మంచినీళ్ళలో ఎన్ని క్యాలరీలు ఉంటాయి? 0 మేడం. లైక్ టు గో విత్ 0 సార్? Yes. కాన్ఫిడెంట్గా ప్లీజ్ చేసేయమంటారు? ప్లీజ్ చేసేయండి. కంప్యూటర్ మహాశయ ప్లీజ్ ప్లీజ్. ఏ 0. ఎందుకు అనిపించింది సార్ 0 అని? అందులో నాకు తెలిసి ఏ విటమిన్స్ కానీ ఏ ప్రోటీన్స్ కానీ శక్తిని ఇచ్చేవి ఏమి ఉండవు కాబట్టి అది అనుకుంటున్నాను. కంప్యూటర్ సేస్ సార్ 0 ఈస్ ద కరెక్ట్ ఆన్సర్. థ్యాంక్ యూ. నాలుగో ప్రశ్న అండి. ఇప్పుడు 10,000 రూపాయలు మీకు అందించగలిగే ప్రశ్న ఇది. గుడ్ లక్ టు యూ సార్. హూ ఇస్ ద ఓన్లీ ఇండియన్ బౌలర్ హూస్ టేకెన్ ఆల్ ది 10 wickets ఇన్ ఎ టెస్ట్ ఇన్నింగ్స్? యువర్ ఆప్షన్స్ ఏ చేతన్ శర్మ, బి నరేంద్ర హిర్వాణి, సి చేతన్ చౌహాన్, డి అనిల్ కుంబ్లే. ఒక టెస్ట్ ఇన్నింగ్స్లో 10 wickets తీసుకున్న ఇండియన్ బౌలర్ ఎవరు? క్రికెట్ చూస్తూ ఉంటారా సార్? చూస్తూ ఉంటాను మేడం. ఓకే, స్క్వీజ్ బి మేడం. నరేంద్ర హిర్వాణి. నరేంద్ర హిర్వాణితో వెళ్దాం అనుకుంటున్నాను. 10,000 రూపాయలు అందించగలిగే ప్రశ్న అండి ఇది. మూడు ప్రశ్నలకు మీరు సరైన సమాధానం ఇచ్చేశారు. ఇప్పుడు బి ఎంచుకుంటున్నారు నాలుగో ప్రశ్నకి సమాధానంగా. ఈ దశలో మీకు హెల్ప్ లైన్ లేదండి, మీ మనసులోనే హెల్ప్ లైన్ మీరు అడగాల్సి ఉంటుంది. మీ హెల్ప్ లైన్ నుంచి ఆప్షన్స్ ఇవ్వండి. చేతన్ శర్మ, నరేంద్ర హిర్వాణి అనిపిస్తుంది. సో విచ్ వన్ వుడ్ యూ లైక్ టు గో? విచ్ వన్ వుడ్ యూ లైక్ టు గో? ఏ అనుకుంటున్నారు ఇప్పుడు? చేతన్ శర్మ ఫైనల్ ఆన్సర్ అవుతుందండి ఇది. ఫేస్ చేసేయమంటారా? ఓకే, మరి ఫేస్ చేసి చూద్దాం. ఏ చేతన్ శర్మ అని. కంప్యూటర్ మహాశయ ప్లీజ్ ప్లీజ్. ఏ చేతన్ శర్మ. సరే, ఇప్పుడు వచ్చిన బ్రేక్ తీసుకుంటున్నామండి. బ్రేక్ నుంచి తిరిగి రాగానే మీరు 10,000 రూపాయలు గెలుచుకుంటారా లేదా తెలుసుకుందాం. ఎయిర్టెల్ బ్రెయిన్ ఆఫ్ ఆంధ్రాలో హాట్ సీట్లో మన ముందున్న పార్టిసిపెంట్ మిస్టర్ అజయ్ కుమార్ రేపల్లి నుంచి వచ్చారు. అజయ్ గారు నాలుగో ప్రశ్న వరకు చేరుకున్నారు. వారు ఇచ్చిన సమాధానం కరెక్టా కాదా, 10,000 రూపాయలు అందుకుంటారా లేదా బ్రేక్ తర్వాత తెలుసుకుందాం. వెల్కమ్ బ్యాక్ టు ఎయిర్టెల్ బ్రెయిన్ ఆఫ్ ఆంధ్రా. హాట్ సీట్లో ఉన్నారు మిస్టర్ అజయ్ కుమార్ ఫ్రమ్ రేపల్లి.
ప్రస్తుతం కొంచెం టెన్షన్ గానే కనిపిస్తున్నారు. తెలియని ప్రశ్న కాబట్టి ఏదైనా పర్వాలేదు. రైట్, ఏదైనా పర్వాలేదు, ఎలా అయినా తీసుకోవడానికి రెడీగా ఉన్నారంటారు. రైట్, మరి తెలుసుకుందాం. కంప్యూటర్ అడిగి, ది కంప్యూటర్ సేస్ చేతన్ శర్మ ఇస్ ది రాంగ్ ఆన్సర్. దిస్ ది అనిల్ కుంబ్లే. అనిల్ కుంబ్లే 99లో ఫిరోజ్ షా కోట్లా స్టేడియం ఢిల్లీలో పాకిస్తాన్కి అగేన్స్ట్గా జరిగిన ఈ మ్యాచ్లో 10 వికెట్స్ తీసుకున్నారు, 74 రన్స్ ఇచ్చి. Okay. So that was his record there, and he was the only Indian bowler to do that all time. Right, sir, I'm sorry that I can't give you a check. Thank you so much for coming and participating. హాట్ సీట్ వరకు వచ్చిన మిస్టర్ అజయ్ కుమార్ 4వ ప్రశ్న వరకు చేరుకున్నారు, కానీ బ్యాడ్ లక్ అండి, 10,000 రూపాయలు గెలుచుకోలేకపోయారు. 4 పార్టిసిపెంట్స్ ఇంకా మిగిలారు, వారి నుంచి ఇప్పుడు బజర్ రౌండ్ లో హాట్ సీట్ వరకు ఎవరు వస్తారో తెలుసుకుందాం. మీ 4కి మరో అవకాశం అండి, గెట్ రెడీ. శతకంలో ఎన్ని పద్యాలు ఉంటాయి? అనంత రామశర్మ గారు బజర్ ముందుగా మీరు ప్రెస్ చేశారు, సమాధానం చెప్పండి సార్. 100 మామూలుగా ఉంటాయి, పైన ఎందుకు కూడా యాడ్ చేస్తారండి, మొత్తం 108. రైట్ సార్, దట్స్ ది కరెక్ట్ ఆన్సర్. వెల్కమ్ టు ది హాట్ సీట్ సార్. నమస్తే అండి, స్వాగతం. ఎయిర్టెల్ బ్రెయిన్ ఆఫ్ ఆంధ్రాలో హాట్ సీట్లో మన ముందున్నారు శ్రీ అనంత రామశర్మ గారు. హైదరాబాద్ నుంచి వచ్చారు, వారు లా చేశారు అండ్ మున్సిపల్ కమిషనర్ గా రిటైర్ అయ్యారు. ఏ ప్రాంతానికి చేశారు సార్? అనంతపూర్లో చేశారండి. అనంతపూర్లో చేశారండి. అప్పటికి మీ రిక్రూట్మెంట్ ఎలా జరిగేది సార్? అంటే నా సర్వీస్ అంతా ఎక్కువ సెక్రటేరియట్ సర్వీస్ అండి నాది. లాస్ట్ 2 ఇయర్స్ మాత్రం ఆన్ ట్రాన్స్ఫర్ అనంతపూర్ మున్సిపల్ కమిషనర్ గా వెళ్ళాను నేను. ఓకే అండి. అండ్ ఐ వర్క్ ఓన్లీ ఫర్ 2 ఇయర్స్ 2 మంత్స్ దేర్. 2 ఇయర్స్ 2 మంత్స్ అనంతపూర్లో మున్సిపల్ కమిషనర్ గా చేశారు. ఐ వాస్ అసిస్టెంట్ సెక్రటరీ అండ్ సెక్రటేరియట్. అవునండి. ఓకే. ఆ క్యాడర్ నుంచి బయటికి వెళ్ళానండి. రైట్. సో మామూలుగా అయితే రిక్రూట్మెంట్స్ డైరెక్ట్ రిక్రూట్మెంట్స్ ఉంటాయేమో? ఇప్పుడు డైరెక్ట్ త్రూ ఏపీపీఎస్సీ లోయర్ క్యాడర్స్ ఉంటాయండి. ఓకే అండి. తర్వాత బై ప్రమోషన్ హైయర్ పోస్ట్ వస్తుంటారు. ఓకే, దట్స్ నైస్ సార్. మరి మీ సర్వీస్ లో ఏ పోస్ట్ లో చేశారండి, ఎక్కడెక్కడ చేస్తుంటారు? ఎక్కువ సెక్రటేరియట్ అండి. తర్వాత పంచాయత్ సమితి మేనేజర్, బీడీఓ కూడా చేశాను, బ్లాక్ డెవలప్మెంట్ ఆఫీసర్ గా. తర్వాత లేబర్ డిపార్ట్మెంట్ లో పనిచేశాను. రైట్, ప్రజలతో ఎక్కువగా టచ్ ఉన్న పోస్ట్ ఎక్కువ డీల్ చేశానండి. దట్స్ నైస్ సార్. మరి వృత్తిపరంగా ఉండే చిరాకుల్ని మేనేజ్ చేసుకోవడం కష్టంగా అనిపించేదాండి, అలా అలవాటు అయిపోయింది అంటారు? అంటే ప్రజలతో సంబంధాలు ఉన్నప్పుడు కొంచెం కష్టమే, కానీ కొంచెం ఓర్పుగా మరి వాళ్ళు డీల్ చేసి వాళ్ళు కూడా సమస్యలు మనం విని ఎంతగా తీర్చగలమో ప్రయత్నం అయితే చేస్తాం సిన్సియర్గా. కనీసం వచ్చిన వాళ్ళు మా సమస్య విన్నారు అనే తృప్తి అన్న వాళ్ళతో పెడితే అది ఒక పెద్ద తృప్తి ఉంటుంది ప్రజల్లో. ఒకటి ఈయన మంచి ఆఫీసర్ అంటే గవర్నమెంట్ ప్రజలు బాగా పనిచేస్తున్నారు బాగా అని చెప్పాను. అన్ని చేయలేము, అన్ని పూర్తి చేయలేము, అన్ని పూర్తి చేయలేము అండి. అవును, మరి సాధ్యమైనంత వాళ్ళు చెప్పేది మనం సిన్సియర్గా విని ఏదైనా సమస్య పరిష్కారం చూపిస్తే వాళ్ళు చాలా తృప్తితో వెళ్ళిపోతారు చాలా మంది. మీకు తృప్తినిచ్చిన ఉద్యోగం ఏదండి ఇన్ని పోస్టుల్లో? నాకు మున్సిపల్ కమిషనర్ అండి. ఓకే, దట్స్ నైస్ సార్, ఆల్ ది బెస్ట్ యూ. మరి ఇప్పుడు రిటైర్ అయిపోయిన తర్వాత ఖాళీ సమయంలో ఏం చేస్తున్నారు సార్? పుస్తకాలు చదవడం అలాంటివి? పుస్తకాలను చదువుతుంటాను, రిలీజియస్ బుక్స్ చదువుతుంటాను ఎక్కువ, న్యూస్ పేపర్ కాలక్షేపం అవుతుంది, టీవీలో ఈ ప్రోగ్రామ్స్ చూస్తుంటాను, బ్రెయిన్ ఆఫ్ ఆంధ్రా, తర్వాత కేబీసీ కూడా స్టార్ట్ అయింది ఈ మధ్య. సో ఫస్ట్ ఫేజ్లో కూడా కేబీసీ కూడా చూస్తుండేవాడిని. సో అప్పటి నుంచి ఒక విధంగా ఇంట్రెస్ట్ దీంట్లో జస్ట్ నాలెడ్జ్. అవునండి, రైట్ సార్, గుడ్ లక్ టు యూ అండి. థ్యాంక్ యూ మ్యామ్. మరి మీ వయసు, మీ ఎక్స్పీరియన్స్ ఇవన్నీ మీకు హెల్ప్ అవ్వాలని కోరుకుంటూ స్టార్ట్ సార్. అనంతరామ శర్మ గారు, మీ మొదటి ప్రశ్న. వాట్ ఈస్ ద క్యాపిటల్ సిటీ ఆఫ్ మహారాష్ట్ర? యువర్ ఆప్షన్స్ ఏ నాసిక్, బి ముంబై, సి పూణే, డి నాగ్పూర్. ముంబై మేడం. బి ముంబై ని ఫ్రీజ్ చేయమంటారా సార్? yes, second. కంప్యూటర్ మహాశయ ప్లీజ్ ఫ్రీజ్ బి ముంబై. ది కంప్యూటర్ సేస్ ముంబై ఇస్ ది కరెక్ట్ ఆన్సర్ సార్. సహ్యా కాంస్య క్వశ్చన్ నెంబర్ 2, మీ 2వ ప్రశ్న. బెనర్జీ, చటర్జీ అండ్ ఘోష్ ఆర్ ది మోస్ట్ కామన్ నేమ్స్ ఆఫ్. యువర్ ఆప్షన్స్ ఏ బెంగాలీస్, బి మార్వాడీస్, సి సింధీస్, డి పంజాబీస్. ఏ బెంగాలీస్ మేడం. బెంగాలీస్ వింటూ ఉంటారండి ఈ పేర్లు సాధారణంగా? బెంగాలీస్ అని కాన్ఫిడెంట్గా. ఓకే, బెనర్జీ, చటర్జీ, ఘోష్ ఇవి సాధారణంగా ఎవరికి ఏ ప్రాంతీయులకు ఉండే పేర్లు అంటే మీరు బెంగాలీ? రామకృష్ణ ఎడ్రెస్ ఎక్కువ చదువుతానని నేను, వివేకానంద రామకృష్ణ ఎడ్రెస్ ఇచ్చారు. ఓకే, అందులో ఫ్రీక్వెంట్ గా ఈ పేర్లు చదువుతాం. మీస్ చేసేయమంటున్నారు కదా, ఏ బెంగాలీస్. కంప్యూటర్ మహాశయ ప్లీజ్ ఏ బెంగాలీస్.
And the computer says, sir, Bengalis is the correct answer. మీ నెక్స్ట్ క్వశ్చన్కి వెళ్తున్నామండి. క్వశ్చన్ నెంబర్ 3. హూ ప్లేడ్ ద లీడ్ రోల్స్ ఇన్ ద ఫిల్మ్స్ గైడ్, టాక్సీ డ్రైవర్ అండ్ జ్యువెల్ థీప్? యువర్ ఆప్షన్స్ ఏ రాజేష్ ఖన్నా, బి షమ్మి కపూర్, సి దేవానంద్, డి కిషోర్ కుమార్. సి దేవానంద్ అంటున్నారు. గైడ్, టాక్సీ డ్రైవర్, జ్యువెల్ థీప్ ఇవి హిందీ సినిమాలండి. వీటిలోని ముఖ్య భూమికల్ని ఎవరు పోషించారు అనేది మీ ప్రశ్న. దేవానంద్ ఫేస్ చేసేయమంటారు. Computer Mahasaya, please see Devanand. And the computer says that's the correct answer, sir. Thank you. ఏ సినిమా చూసారా సార్ మీరు అందులో? గైడ్, టాక్సీ డ్రైవర్, జ్యువెల్ థీఫ్? లేదండి. ఎలా గెస్ట్ చేశారు మరి? అంటే విన్న గుర్త? విన్న గుర్త పేపర్ చదువుతుంటాం కదా, రివ్యూస్ అవి చదువుతుంటాం. ఓకే, మరి నాలుగో ప్రశ్నకి చేరుకున్నారు సార్. 10,000 రూపాయలు మీరు మినిమం ఈ షో నుంచి గెలుచుకోగలిగే ప్రశ్న ఇది. క్వశ్చన్ ఏంటో చూద్దాం సార్. డాక్టర్ బిఆర్ అంబేద్కర్ ఓపెన్ యూనివర్సిటీ ఈజ్ సిట్యుయేటెడ్ యాట్. యువర్ ఆప్షన్స్ ఏ చెన్నై, బి లక్నో, సి హైదరాబాద్, డి ఢిల్లీ. సి హైదరాబాద్. అవునండి. చాలా కాన్ఫిడెంట్ గా ఉన్నారా? అవునండి. ప్లీజ్ చేసేయమంటారా? కంప్యూటర్ మహాశయ, ప్లీజ్ సి హైదరాబాద్. సరే, ఇప్పుడు చిన్న బ్రేక్ తీసుకుంటున్నామండి. ఎయిర్టెల్ బ్రేనఫ్ ఆంధ్రాలో హాట్ సీట్లో మన ముందున్నారు అనంతరామ శర్మ గారు. నాలుగో ప్రశ్నకు వారు ఇచ్చిన సమాధానం కరెక్ట్ అవుతుందో కాదో బ్రేక్ తర్వాత తెలుసుకుందాం. వెల్కమ్ బ్యాక్ టు ఎయిర్టెల్ బ్రెయిన్ ఆఫ్ ఆంధ్ర. హాట్ సీట్ లో ఉన్న పార్టిసిపెంట్ శ్రీ అనంతరామ శర్మ గారు. వారు హైదరాబాద్ నుంచి వచ్చారు. అనంతరామ శర్మ గారు, నాలుగో ప్రశ్నకి మనం సమాధానాన్ని ఫ్రీజ్ చేసాం, కరెక్ట్ అవుతుందనే కాన్ఫిడెన్స్ మీకుందా సార్? రైట్, మరి కరెక్ట్ కాదో కంప్యూటర్ అడుగుదామండి. కరెక్ట్ అయితే 10,000 రూపాయలు మీరు గెలుచుకుంటారు. కంప్యూటర్ సేస్ సి హైదరాబాద్ ఈస్ ది కరెక్ట్ ఆన్సర్ సార్. కంగ్రాచులేషన్స్ అండి. Here comes your check. ఈ షోలో మీ మొదటి చెక్ ఇది. ₹10,000 గెలుచుకున్నారండి. ఇది మీ మినిమం అమౌంట్ షో నుంచి. అండ్ నెక్స్ట్ స్టేజ్లో నాలుగు ప్రశ్నలు మీ ముందుకు రాబోతున్నాయండి. ఈ నాలుగు ప్రశ్నలకి కనుక మీరు సరైన సమాధానం చెప్పగలిగితే ₹25,000 గెలుచుకుంటారు సార్. ఈ దశలో హెల్ప్ లైన్ సహకారం ఒకసారి ఉపయోగించుకోవచ్చండి. ఎయిర్టెల్ వారు అందిస్తున్నారు ఈ హెల్ప్ లైన్ సహకారం. సార్, మీ ఐదో ప్రశ్న కంప్యూటర్ స్క్రీన్ మీద. Who discovered folic acid vitamin? Your options: A. Y. Subba Rao, B. Har Gobind Khurana, C. Y. Naidu Amma, D. Swaminathan. Folic acid vitamin ni evaru kanugonnaru? హెల్ప్లైన్ ఉపయోగిస్తారా సార్? తప్పకుండా. ఎయిర్టెల్ హెల్ప్ లైన్, ప్లీజ్ హెల్ప్ మిస్టర్ అనంతరామ శర్మ ఫర్ హిస్ క్వశ్చన్ నెంబర్ 5. అనంతరామ శర్మ గారు, ఎయిర్టెల్ హెల్ప్ లైన్ కి స్వాగతం. మీకు ఇచ్చిన 4 ఆప్షన్స్ లో 2 ఆప్షన్స్ ని డిలీట్ చేస్తున్నాం. మిగిలిన 2 ఆప్షన్స్ నుండి సరైన సమాధానం చెప్పండి. ఎయిర్టెల్ హెల్ప్ లైన్ విషెస్ యు ఆల్ ద బెస్ట్. స్క్రీన్ మీద 2 ఆప్షన్స్ చూద్దాం సార్. యు హావ్ ఏ వై సుబ్బారావు, డి స్వామినాథన్. I'll go with Y. Subbarao. Yes. You'd like to go with A. Y. Subbarao? Yes. Freeze చేసేయమంటారా సార్? చేసేయండి. కంప్యూటర్ మహాశయ, ప్లీజ్ ఫ్రీజ్ ఏ వై సుబ్బారా. సార్, గెస్ చేశారా లేకపోతే ఇంకో పేరు కాదనుకున్నారా? ఎలా చెప్పగలిగారు? స్వామినాథన్ గారు ఎక్కువ అగ్రికల్చర్ ఫీల్డ్లో అటు ఎక్కువ పేరు ఉంది బాగా. ఓకే అండి. అందువల్ల రెండో పేరు కావాలని చెప్పి సుబ్బారావు గారిని ఊహించాను. ఓకే అండి, మరి చూద్దామా కంప్యూటర్ ఏమంటుందో. Yes, madam. The computer says Dr. Y. Subbarao is the correct answer, sir. వీరు తెలుగు వారండి. అయితే ప్రపంచవ్యాప్తంగా రావాల్సిన గుర్తింపు వారికి రాలేదు. కారణం ఏంటంటే, వారు సరిగ్గా బిజినెస్ మ్యాన్ కాకపోవడం, అంటే
వారి కేవలం సైన్స్ సైంటిఫిక్ ఎక్స్‌పెరిమెంట్స్ కి మాత్రం పరిమితం అయిపోవడం దాని బిజినెస్ చేసుకోవడం చేత కాకపోవడం వల్ల ఈ తెలుగు ఖ్యాతి అంతర్జాతీయంగా గుర్తింపు పొందలేకపోయిందండి. డాక్టర్ ఎల్లప్రగడ సుబ్బారావు గారు ఇండియన్ బాండ్ సైంటిస్ట్ అండి. వారు ఫోలిక్ యాసిడ్ విటమిన్ తో పాటు ఇంకా చాలా కనుగొన్నారండి. ఎల్లప్రగడ సుబ్బారావు గారు అవునండి. టెట్రాసైక్లిన్ యాంటీబయాటిక్స్ ని యాంటీఫైలేరియల్ యాంటీ క్యాన్సర్ డ్రగ్స్ ని వీటన్నిటిలోనూ కొత్త విప్లవాన్ని తీసుకొచ్చిన మొట్టమొదటి సైంటిస్ట్ లో ఒకరండి. 1895 లో పుట్టారు, 1948 లో అస్తమించారండి. మరి తెలుగు వారి ఖ్యాతి ఇప్పటికైనా ఈ జనరేషన్ అయినా గుర్తిస్తుందని కోరుకుంటున్నాం. మరి నెక్స్ట్ క్వశ్చన్ కి వెళ్దాం. కరెక్ట్ ఆన్సర్ చెప్పడం వల్ల వినిపించిందండి, అట్లీస్ట్ థాంక్స్ టు యు ఆల్సో. నెక్స్ట్ క్వశ్చన్ కి చేరుకున్నారండి. ఆరో ప్రశ్న ఇది. Which Indian batsman was associated with Gavaskar in many century partnerships but did not score a century himself? Your options: A. Chetan Chauhan, B. Dilip Sardesai, C. Krishnamachari Srikanth, D. Anshuman Gaikwad. Sunil Gavaskar garu chala centuries chesarani meeku telusundi. Aithe vaarito chala century partnership batsman okayana unnaru. వారు చాలా సెంచరీస్లో సునీల్ గవాస్కర్ గారికి తోడుగా నిలిచారు, కానీ స్వయంగా సెంచరీ మాత్రం చేయలేకపోయారు. సి కే శ్రీకాంత్ అండి. సి కృష్ణమాచారి శ్రీకాంత్ అనుకుంటున్నారు. అంటే శ్రీకాంత్ గారు అసలు వారి క్రికెట్ జీవితంలో సెంచరీ స్కోర్ చేయలేదు అంటున్నారు. చేసి ఉండొచ్చు, కానీ వారికి దీంట్లో ఓపెనింగ్ పార్ట్నర్షిప్ చాలా గేమ్స్ ఆడారు వారు. అందులో వారికి సెంచరీస్ చేయడానికి సహకారం చాలా చేశారు అని చెప్పి నాకు. సెంచరీస్ చేయడం సహకారం మాత్రమే కాకుండా అసలు తన సెంచరీ కూడా స్కోర్ చేయని బ్యాట్స్మెన్ ఎవరు అనేది మీ ప్రశ్న. గవాస్కర్ గారి సెంచరీలు చేయడానికి సహకరిస్తూ తన సెంచరీ చేయని బ్యాట్స్మెన్ ఎవరు? ఐ గో విత్ డి మేడం, అంశుమన్ గైక్వాడ్. యు లైక్ టు గో విత్ ది అంశుమన్ గైక్వాడ్? yes. పేరు వినట్ అనిపిస్తుందా సార్? శ్రీకాంత్ అనే ఐడియా ఉన్నది. నెక్స్ట్ అంశుమన్ గైక్వాడ్ కూడా ఏందో కలిసి ఆడారు. అందువల్ల ఆయన సెంచరీస్ అయితే ఎక్కువ చేయలేదు అసలు నాకు తెలిసినంత వరకు. కంప్యూటర్ ఏముంటుందో చూద్దామా. The computer says Anshuman Gaikwad is the wrong answer. It is Chetan Chauhan. Chetan Chauhan gari cricket jeevithamlo var aggregate 2000 runs undandi, kani oka century kuda lekapodam ayin bad luck. Correct, chaala centuries ki Gavaskar gari ki partnership ichcharu. So congratulations for your 10,000 andi with bad luck there. ఎయిర్టెల్ బ్రెయిన్ ఆఫ్ ఆంధ్రాలో హాట్ సీట్ వరకు వచ్చిన అనంతరామ శర్మ గారు 10,000 రూపాయలు గెలుచుకున్నారండి. ఆరో ప్రశ్నకి సరైన సమాధానం ఇవ్వలేకపోయారు, బ్యాడ్ లక్. మరి మిగిలిన పార్టిసిపెంట్స్ నుంచి ఇప్పుడు హాట్ సీట్ వరకు ఎవరు వస్తారో చూద్దాం. మీ ముగ్గురికి మరో బజర్ అవకాశం అండి, గెట్ రెడీ. మీ ప్రశ్న: సూర్యుడి కిరణాలని ఉపయోగించి తయారు చేసే శక్తిని ఇంగ్లీష్లో ఏమంటారు? జాన్ స్టాలిన్ గారు బజర్ ముందుగా మీరు ప్రెస్ చేశారు, సమాధానం చెప్పండి. సోలార్ ఎనర్జీ. కరెక్ట్ ఆన్సర్. వెల్కమ్ టు ది హాట్ సీట్. హలో జాన్ గారు, వెల్కమ్ టు ది హాట్ సీట్. హాట్ సీట్ లో మన ముందు ఇప్పుడున్న పార్టిసిపెంట్ జాన్ స్టాలిన్. హైదరాబాద్ నుంచి వచ్చిన జాన్ ఇంజనీరింగ్ సెకండ్ ఇయర్ చదువుకుంటున్నాడు ఇప్పుడు టీకేఆర్ ఇంజనీరింగ్ కాలేజ్ లో. విచ్ బ్రాంచ్? ట్రిపుల్ ఈ. ట్రిపుల్ ఈ, రైట్. సో కష్టంగా ఉంటుందా, ఈజీగా ఉంటుందా? అంటే అన్ని బ్రాంచెస్ లో మాదే టఫ్ ఉంటుంది. టఫ్ గా ఉంటది మీది? ఓ గుడ్, రైట్. యు ఎంజాయ్డ్ ఇట్? ఓకే. మరి ఎలా ఉంటుంది, ఇంటర్మీడియట్ వరకు నిర్బంధ విద్య కదా మీకు, ఇప్పుడు కొంచెం ఫ్రీగా అనిపిస్తుందా? అంటే ఇప్పుడు కొంచెం ఇంట్రెస్టింగ్ ఉంటాయి టాపిక్స్. ఇప్పుడు ఎట్లా అంటే ఎలక్ట్రికల్ ఎలక్ట్రానిక్స్ అని ఉంటుంది మాకు. ఎలక్ట్రికల్ లో మేము హై కరెంట్స్ తో డీల్ చేస్తాం, ఎలక్ట్రానిక్స్ లో లో కరెంట్స్ తో డీల్ చేస్తాం. ఓకే, సో ఇట్స్ ఆల్ ఇంట్రెస్టింగ్. yes. అదర్వైజ్ సాంగ్స్ ఇష్టం అని చెప్పా, మ్యూజిక్ ఇష్టం. అవును. అండ్ యు వాచ్ టెలివిజన్ అలాట్? అవును. వాట్ డు యు వాచ్? ఇప్పుడు రీసెంట్ గా కేబీసీ వాచ్ చేస్తున్నాను, బ్రెయిన్ ఆఫ్ ఆంధ్ర, రైట్. ఇక అంతే, క్విజ్ ప్రోగ్రామ్స్ ఎక్కువ, క్రికెట్ చూస్తాను. క్రికెట్ ఎక్కువ ఇష్టం? డు యు ప్లే క్రికెట్ ఆల్సో? నో, చూడడం మాత్రమే ఇష్టం. హూమ్ డు యు లైక్ ది బెస్ట్? సచిన్. సచిన్, రైట్. గుడ్ లక్ టు యు. షల్ వి స్టార్ట్? ఓకే. హియర్ ఇస్ యువర్ క్వశ్చన్ నంబర్ 1 జాన్. విచ్ ఆఫ్ ది ఫాలోయింగ్ వెజిటబుల్ గ్రోస్ అండర్ గ్రౌండ్? యువర్ ఆప్షన్స్ ఏ బ్రింజాల్, బి
టమాటో సి పొటాటో డి డ్రమ్ స్టిక్ సి పొటాటో వెరీ కాన్ఫిడెంట్ అబౌట్ దిస్ ప్లీజ్ చేసేయచ్చా కంప్యూటర్ మహాశయ ప్లీజ్ ప్లీజ్ సి పొటాటో జాన్ ద కంప్యూటర్ సేస్ పొటాటో ఇస్ ద కరెక్ట్ ఆన్సర్ Do you eat all the vegetables like with the uncle pettu untara ledha anni tintara ledha so you are a good boy for your mom ఇప్పుడు సమయం వ్యూయర్స్ క్వశ్చన్ నెంబర్ 2 కి ఈ ప్రశ్నకి సరైన సమాధానం తెలిస్తే టీవీ చూస్తున్న ఆడియన్స్ అందరూ ఎస్ఎంఎస్ ద్వారా ఆన్సర్ ని పంపించండి కేవలం ఎయిర్టెల్ మొబైల్స్ నుంచి మాత్రమే సమాధానాన్ని మేము బ్రేక్ నుంచి తిరిగి వచ్చే లోపల మాత్రమే పంపించండి కరెక్ట్ ఆన్సర్ పంపించి లక్కీ డ్రాలో ఎంపిక అయితే మీరు గెలుచుకోవచ్చు లక్కీ 5000 రూపాయస్ ఎలా పంపించాలో మీకు తెలుసు కదండి BOA2 స్పేస్ రైట్ ఆప్షన్ లెటర్ ని టైప్ చేసి 2566 అనే నంబర్ కి ఎస్ఎంఎస్ చేయండి ప్రశ్న ఏంటో చూద్దాం ఇన్ ది హిందూ మైథాలజీ హూ ఇస్ ది డాటర్ ఆఫ్ జాంబవంత హిందూ పురాణాల ప్రకారం జాంబవంతుని కుమార్తె పేరు ఏమిటి మీ ఆప్షన్స్ ఏ సత్యభామ బి రుక్మిణి సి రాధ డి జాంబవతి ఆన్సర్ తెలిస్తే ఎస్ఎంఎస్ చేయండి సీ యూ సూన్ ఆఫ్టర్ ది బ్రేక్ వెల్కమ్ బ్యాక్ టు ఎయిర్టెల్ బ్రెయిన్ ఆఫ్ ఆంధ్ర హాట్ సీట్ లో ఉన్న పార్టిసిపెంట్ జాన్ స్టాలిన్ ఇంజనీరింగ్ సెకండ్ ఇయర్ చదువుకుంటున్నాడు హైదరాబాద్ లో నెక్స్ట్ క్వశ్చన్ రెండో ప్రశ్న హూ రిసీవ్డ్ రాజీవ్ ఖేల్ రత్న అవార్డ్ ఫర్ ఇయర్ 2004 యువర్ ఆప్షన్స్ ఏ రాజ్యవర్ధన్ రాథోడ్ బి మల్లేశ్వరి సి అంజు బాబీ జార్జ్ డి సౌరవ్ గంగూలీ రాజీవ్ ఖేల్ రత్న అవార్డ్ ఇటీవల ప్రకటించారు ఎవరు అందుకున్నారు గొంతులోని మాట నోట్లో వరకు రావట్లేదు వాట్ వర్ యు సేయింగ్ ఏ రాథోడ్ ఆర్వి రాథోడ్ అనుకుంటున్నాను డి లైక్ టు గో విత్ ఏ కంప్యూటర్ మహాశయ ప్లీజ్ ప్లీజ్ ఏ రాజ్యవర్ధన్ రాథోడ్ గెస్ట్ చేసావా గెస్ట్ చేసా హావ్ యు హెర్డ్ ఆఫ్ రాథోడ్ బిఫోర్ అంటే రీసెంట్ గా అతనికి అర్జున అవార్డు కూడా వచ్చింది ఓకే ఆయన ఏ క్రీడాంశంలో నిపుణులో తెలుసా షూటింగ్ రాజ్యవర్ధన్ రాథోడ్ హాస్ వన్ అస్ అ మెడల్ ఎట్ ఒలింపిక్స్ ఏథెన్స్ ఒలింపిక్స్ లో భారతదేశానికి మెడల్ అందించిన ఏకైక వీరుడు రైట్ మరి కరెక్టో కాదో తెలుసుకోవాలి ఇప్పుడు ది కంప్యూటర్ సేస్ రాజ్యవర్ధన్ రాథోడ్ ఇస్ ది కరెక్ట్ ఆన్సర్ ఇటీవల ప్రకటించిన అర్జున అవార్డ్స్ తో పాటు ఖేల్ రత్న రాజీవ్ ఖేల్ రత్న అవార్డు ని కూడా ప్రకటించారు జాన్ హియర్ కమ్స్ యువర్ నెక్స్ట్ క్వశ్చన్ మూడో ప్రశ్న నేపల్స్ మిలాన్ అండ్ రోమ్ ఆర్ ది సిటీస్ ఫౌండ్ ఇన్ యువర్ ఆప్షన్స్ ఏ ఫ్రాన్స్ బి జర్మనీ సి ఇటలీ డి గ్రీస్ సి ఇటలీ మేడం ఐ యు వెరీ కాన్ఫిడెంట్ అబౌట్ దిస్ ఆన్సర్ గ్రీస్ చేసేయచ్చా మరి కంప్యూటర్ మహాశయ ప్లీజ్ ప్లీజ్ సి ఇటలీ మళ్ళీ కొంచెం ఆలోచించినట్టున్నావు అంటే కాదు మేడం ఇది జనరల్ గా ఇక్కడ మిలాన్ ఇంకా ఇది ఫ్యాషన్ ఇది దానికి టాప్ కదా ఓకే సో నేను ఇటలీ జనరల్ గా యూరోపియన్ ఇస్ ఆ టాప్ మోస్ట్ కంట్రీస్ కదా ఫ్యాషన్ సో ఇటలీ అనుకుంటున్నాను రైట్ ది కంప్యూటర్ సేస్ సి ఇటలీ ఇస్ ది కరెక్ట్ ఆన్సర్ మిలాన్ ఫ్యాషన్ కి ప్రసిద్ధి ఎలా తెలుసు జనరల్ గా ఫ్యాషన్ అంటే యూరోపియన్ మేడం మిలాన్ ఎక్కువ వస్తుంది బీబీసీ వాళ్ళు నేను చూస్తుంటా కదా మిలాన్ టాప్ ఫ్యాషన్ రీతు బెరి మన ఇండియా నుంచి అక్కడ నుంచి వస్తారు ఓకే ఇటలీ క్యాపిటల్ ఏంటో చెప్పగలవా రోమ్ రైట్ నెక్స్ట్ క్వశ్చన్ కి వెళ్తున్నా నాలుగో ప్రశ్న 10,000 రూపాయలు నీకు అందించగలిగే ప్రశ్న హూ రోట్ ద ఫేమస్ శృంగార నైషధం యువర్ ఆప్షన్స్ ఏ పోతన బి నన్నయ సి తిక్కన డి శ్రీనాథ శృంగార నైషధం ఎవరి రచన ఏకి సీకి కన్ఫ్యూజ్ అవుతున్నా తిక్కన పోతన
విత్ ఏ పోతన మేడం యుడ్ లైక్ టు బి విత్ ఏ పోతన యు వాంట్ మీ టు టేక్ దట్ యాస్ యువర్ ఫైనల్ ఆన్సర్ yes ప్లీజ్ చేస్తున్నాను మేడం కంప్యూటర్ మహాశయ ప్లీజ్ ప్లీజ్ ఏ పోతన ఇంపేషెంట్ గా ఉన్నారా టెన్షన్ గా ఉన్నారా ఎక్సైటెడ్ గా ఉన్నారా టెన్షన్ కొంచెం టెన్షన్ గా ఉంది కరెక్ట్ అయితే ఎలా ఫీల్ అవుతారు కాకపోతే ఎలా ఫీల్ అవుతారు హ్యాపీ కరెక్ట్ అయితే హ్యాపీ మేడం ఓకే కాకపోతే సంబట్ డిసాపాయింట్ కొంచెం డిసాపాయింట్ అవుతారు రైట్ మరి ఒక విషయం తెలుసుకున్న వారు కూడా అవుతారు కరెక్ట్ కాకపోతే ఓకే మేడం తెలుసుకున్నాం మరి జస్ట్ ది కంప్యూటర్ సేస్ పోతన ఇస్ ది రాంగ్ ఆన్సర్ డి శ్రీనాథ శ్రీనాథుడు రచించాడు శృంగార నైషధ ఐమ్ సారీ యూ కాంట్ కంటిన్యూ అండ్ ఐ కాంట్ గివ్ యూ అ చెక్ సారీ జాన్ బట్ థ్యాంక్ యూ సో మచ్ నైస్ మీటింగ్ యూ హాట్ సీట్ వరకు వచ్చిన జాన్ స్టాలిన్ మరి నాలుగో ప్రశ్నకి సరైన సమాధానం చెప్పలేకపోయారు 10,000 రూపాయలు గెలుచుకోలేకపోయారు బ్యాడ్ లక్ ఇద్దరు పార్టిసిపెంట్స్ మాత్రమే ఉన్నారు ఇద్దరు నుంచి ఇప్పుడు హాట్ సీట్ వరకు ఎవరు వస్తారో తెలుసుకుందాం మరి ఇద్దరు మాత్రమే ఉన్నారు తెలుసు కదండి ఇద్దరు ఉన్నప్పుడు కొంచెం జాగ్రత్తగా ఆచి తూచి ఆన్సర్ చెప్పండి ఒకవేళ కరెక్ట్ ఆన్సర్ చెప్పలేకపోతే ఆటోమేటిక్గా రెండో వాళ్ళు హాట్ సీట్ వరకు వస్తారు గెట్ రెడీ హియర్ కమ్స్ యువర్ బజర్ క్వశ్చన్ మీ ప్రశ్న హిందూ పురాణాల ప్రకారం రామాయణ మహాభారతాల్లో ఏది ముందు జరిగింది రవికుమార్ గారు బజర్ ముందుగా మీరు ప్రెస్ చేశారు సమాధానం చెప్పండి రామాయణం అండి కరెక్ట్ ఆన్సర్ వెల్కమ్ టు ది హాట్ సీట్ హలో అండి వెల్కమ్ టు ది హాట్ సీట్ హాట్ సీట్లో మన ముందున్న పార్టిసిపెంట్ మిస్టర్ రవికుమార్ రవికుమార్ గారు భీమవరం నుంచి వచ్చారు మాస్ కమ్యూనికేషన్స్లో మాస్టర్స్ డిగ్రీ చేశారు ఇప్పుడు ఆక్వాకల్చర్ బిజినెస్లో ఉన్నారు ఏంటని మీరు రొయ్యల చేపల ఏం చేస్తారు ప్రాన్స్ చెరువులండి ఓకే దాని తర్వాత ఎక్స్పోర్ట్ చేయడం అవన్నీ ఎవరి డ్యూటీస్ అండి అండ్ యూ జస్ట్ గ్రో దెమ్ యూ రేర్ జస్ట్ వీ రేర్ దెమ్ ఆఫ్టర్ గ్రోయింగ్ వీ విల్ సెండ్ దెమ్ టు డిస్ట్రిబ్యూటర్స్ డిస్ట్రిబ్యూటర్స్ వేరే ఉంటారు అన్నమాట మరి మీరు మాస్ కమ్యూనికేషన్స్ చదివి అగ్రికల్చర్ ఆర్ ఆక్వాకల్చర్కి రావడానికి కారణం ఏంటి అంటే జాబ్కి అప్లై చేస్తున్నానండి మీన్వైల్ ఓకే ఇది అంటే మధ్యలో టైం వేస్ట్ అవ్వకుండా ఉండేందుకు ఆక్వాకల్చర్ స్టార్ట్ చేశారు దట్స్ నైస్ ఆల్ ది బెస్ట్ టు యూ మరి స్టార్ట్ చేద్దామా మీరు ఇంకొంచెం గట్టిగా మాట్లాడితే సంతోషిస్తాం ఓకే రైట్ విచ్ ఆఫ్ ది ఫాలోయింగ్ ఫ్రూట్ ఇస్ యూస్డ్ ఇన్ ది ప్రొడక్షన్ ఆఫ్ వైన్ ఏ గ్రేప్ యువర్ ఆప్షన్స్ ఆర్ ఏ గ్రేప్ బి మ్యాంగో C. Pomegranate D. Custard apple Grape Grapes freeze chese emantara Computer mahasaya please freeze a grape The computer says grapes is the correct answer And here comes your question number 2 Mee rendo prashna Who is the present DJP of Andhra Pradesh Your options A. Swarnajit Sen yes, B. SR Sukumara C. B. Ramulu, D. Ajay Dora. Yeah, Swaranjit Sen. Yeah, Swaranjit Sen. Are you very confident? Sure. Very sure. Freeze chese mantara? Freeze. Computer Mahasaya, please freeze A. Swaranjit Sen. The computer says that's the correct answer. Ochina break iskunna andi. ఎయిర్టెల్ బ్రెయిన్ ఆఫ్ ఆంధ్రాలో హాట్ సీట్లో ఉన్న పార్టిసిపెంట్ రవికుమార్ రవికుమార్ గారు భీమవరం నుంచి వచ్చారు ఏమే మాస్ కమ్యూనికేషన్స్ చదువుకున్నారు ఆక్వాకల్చర్ బిజినెస్ చేస్తున్నారు మరి వారి నెక్స్ట్ క్వశ్చన్స్ ఎలా ఉంటాయో బ్రేక్ తర్వాత తెలుసుకుందాం వెల్కమ్ బ్యాక్ టు ఎయిర్టెల్ బ్రెయిన్ ఆఫ్ ఆంధ్రా హాట్ సీట్లోని పార్టిసిపెంట్ మిస్టర్ రవికుమార్ ఫ్రమ్ భీమవరం రవి గారు నెక్స్ట్ క్వశ్చన్కి వెళ్తున్నాం మూడో ప్రశ్న ద కుకింగ్ గ్యాస్ ప్రొడ్యూస్డ్ ఫ్రమ్ కౌడంగ్ అండ్ అదర్ క్యాటల్ ఎక్స్ట్రాక్ట్స్ ఇస్ నోన్ యాజ్ యువర్ ఆప్షన్స్ ఏ బయోనేచర్ గ్యాస్ బి బయో మాన్యూర్ గ్యాస్ సి బయోగ్యాస్ డి న్యాచురల్ గ్యాస్ సి బయోగ్యాస్ అంటున్నారు చాలా కాన్ఫిడెంట్గా ఉన్నారా ఎన్నో ఆప్షన్స్ అన్ని దగ్గర దగ్గరగా ట్రిక్కి ట్రిక్కిగా ఉన్నాయి Are you very confident that it should be C? Well. Please say mantara C. Sure, C.
You're sure that it's C. Please just do them. Computer Mahasaya, please see biogas. The computer says biogas is the correct answer. నాలుగో ప్రశ్న రాబోతోంది కంప్యూటర్ స్క్రీన్ మీదకి. హియర్స్ యువర్ క్వశ్చన్ నెంబర్ 4 ఫర్ 10,000 రూపీస్. ఇన్ మహాభారత హూ కిల్ జరాసంధ? యువర్ ఆప్షన్స్ ఏ కృష్ణ, బి భీమ, సి అర్జున, డి ఘటోత్కచ. మహాభారతంలో జరాసంధుణ్ణి ఎవరు చంపారు? I think it's Bhima. You think it's Bhima? Yes. Mari finally confident ga chepte ok sar freeze chestanu. Freeze ma'am. Which one? B. Bhima. B. Bhima. Yes. Computer Mahasaya, please freeze B. Bhima. The computer says B. Bhima is the correct answer. You won yourselves 10,000 rupees, and here comes your check worth 10,000. Congratulations, 10,000 rupees gelchukunnaru meeru. Mari Jarasandhuni ela champara gurtunda? Malla yuddham aa tarvata atokati itokati body two parts chesi atokati itokati. That's the way Bhima killed. Kani confusion meeku anavasaranga tension pettesindi anamata. నెక్స్ట్ క్వశ్చన్కి వెళ్ళడానికి టైం సరిపోదు. మీ 25 రూపాయల వేటని నెక్స్ట్ ఎపిసోడ్లో స్టార్ట్ చేస్తాను. రవికుమార్ గారు, ఆల్ ది బెస్ట్ యూ అండ్ గుడ్ నైట్. బై బై. యాంకర్ డ్రెస్ కర్టసీ కళానికేతన్, ప్యాట్నీ సెంటర్ సికింద్రాబాద్, అమీర్పేట్ హైదరాబాద్, దిల్షిక్ నగర్ హైదరాబాద్. ఎయిర్టెల్ బ్రెయిన్ ఆఫ్ ఆంధ్ర సమర్పిస్తున్న వారు ఎయిర్టెల్ మన ఎయిర్టెల్ మన ప్రదేశ్ సహ సమర్పణ. దీనిలో గల సూపర్ చార్జెస్ అందిస్తాయి కొత్త బోనవిటా కాన్ఫిడెన్స్ ఏదైనా సరే సాధించడంలో. క్రేజీ వరల్డ్ వాటర్ పార్క్ అండ్ రిసార్ట్స్ గుంటూరు, బ్రిటానియా మిల్క్ బికీస్ సరిసమం. కార్యక్రమానికి స్వాగతం, సుస్వాగతం. ఈనాటి మన ఎపిసోడ్ ని ప్రారంభిద్దాం మన రోలవో కంటెస్టెంట్ తో. హాట్ సీట్ వరకు వస్తున్న మన రోలవో కంటెస్టెంట్ 16 ప్రశ్నలకి సమాధానాలు చెప్పి 5 లక్షల రూపాయల మహాప్రైజ్ తో పాటు బ్రెయిన్ ఆఫ్ ఆంధ్ర టైటిల్ గెలుచుకోగలరో లేదో చూద్దాం. లెట్స్ వెల్కమ్ మిస్టర్ రవి కుమార్ టు ది హాట్ సీట్ వన్స్ అగైన్. నమస్తే రవి గారు, వెల్కమ్ బ్యాక్. హాట్ సీట్ లో మన ముందు ఈ రోజు కూడా కంటిన్యూ అవుతున్నారు మిస్టర్ రవికుమార్. రవికుమార్ గారు భీమవరం నుంచి వచ్చారు, ఎంఏ చేశారు మాస్ కమ్యూనికేషన్స్ లో, అండ్ ఆక్వాకల్చర్ ఇప్పుడు బిజినెస్ గా చేస్తున్నారు. లాస్ట్ ఎపిసోడ్ లో మీరు 4 ప్రశ్నలకు సరైన సమాధానం చెప్పారు, మీ 10,000 రూపాయలు గెలుచుకున్నారండి. ఈ ఎపిసోడ్ లో మీ 25,000 రూపాయల వేట 5th క్వశ్చన్ నుంచి స్టార్ట్ చేస్తున్నాం. ఎలా అనిపిస్తుంది మీకు మరోసారి హాట్ సీట్ వరకు రావడం? సో హ్యాపీ. హ్యాపీ? యు ఆర్ ఎక్సైటెడ్ అబౌట్ ది ఫోర్త్ కమింగ్ క్వశ్చన్స్? ఎలా ఉంటాయని ఎక్సైటెడ్ గా ఉన్నారా? టెన్షన్ లాంటిది లేదు కదా? లేదు కదా, ఓకే గుడ్. 25,000 రూపీస్కి 4 క్వశ్చన్స్ అండి ఎయిర్టెల్ వారు అందిస్తున్నారు హెల్ప్ లైన్ సహకారం ఒకసారి. గుడ్ లక్ టు యూ. షల్ వి స్టార్ట్? థ్యాంక్ యూ. క్వశ్చన్ నెంబర్ 5 ఆన్ యూర్ కంప్యూటర్ స్క్రీన్. హూ అమాంగ్ ద ఫాలోయింగ్ వాజ్ అ హాలీవుడ్ హీరో బిఫోర్ బికమింగ్ ద ప్రెసిడెంట్ ఆఫ్ యుఎస్ఏ? యువర్ ఆప్షన్స్ ఏ జాన్ ఎఫ్ కెనడీ, బి డొనాల్డ్ రీగన్, సి బిల్ క్లింటన్, డి రిచర్డ్ నిక్సన్. కింది వారిలో యుఎస్ఏ యొక్క అధ్యక్షుడు కాక ముందు హాలీవుడ్ హీరో ఎవరు? నటుడు, సినిమాల్లో హాలీవుడ్ సినిమాల్లో నటించిన నటుడు, ఆ తర్వాత ప్రెసిడెంట్ ఆఫ్ యుఎస్ఏ పదవిని అలంకరించారు. ఐ విల్ గో ఫర్ బి రొనాల్డ్ రీగన్ అంటున్నారు. ప్లీజ్ చేసేయమంటారా? కంప్యూటర్ మహాశయ, ప్లీజ్ బి రొనాల్డ్ రీగన్ గెస్ చేశారా లేకపోతే ఏమైనా ఆధారం ఉందా దానికి? బిల్ క్లింటన్ అయితే యాక్చువల్లీ కాదండి. ఓకే. జాన్ ఎఫ్ కెనడీ మాత్రం ఆల్రెడీ ఈరోజు అసెసినేటెడ్, సో దేర్ ఇస్ నో ఛాన్స్ సార్. ద
So only remaining are Richard Nixon and Ronald Reagan. Since Ronald Reagan. Okay, my computer is on to tell us now. The computer says Ronald Reagan is the correct answer. Question number 6. Mee aaro prashna computer screen meeda. The word Al-Qaeda means your options. A. God is great. B. Freedom. C. Foundation. D. Holy War. Al-Qaeda ane padaniki artham. ఓ తీవ్రవాద సంస్థ తమ సంస్థకి పెట్టిన పేరు అల్ఖైదా. ఐ విల్ గో ఫర్ హెల్ప్ లైన్. హెల్ప్ లైన్ ఉపయోగించుకుంటారా? తప్పకుండా. ఎయిర్టెల్ హెల్ప్ లైన్ ప్లీజ్ హెల్ప్ మిస్టర్ రవికుమార్ ఫర్ హిస్ క్వశ్చన్ నెంబర్ 6. రవికుమార్ గారు, ఎయిర్టెల్ హెల్ప్ లైన్ కి స్వాగతం. మీకు ఇచ్చిన 4 ఆప్షన్స్ లో 2 ఆప్షన్స్ ని డిలేట్ చేస్తున్నాం. మిగిలిన 2 ఆప్షన్స్ ఉంది, సరైన సమాధానం చెప్పండి. ఎయిర్టెల్ హెల్ప్ లైన్ విషెస్ యు ఆల్ ది బెస్ట్. రెండు ఆప్షన్స్ చూపించండి సార్. యు హావ్ బి ఫ్రీడమ్ అండ్ సి ఫౌండేషన్. గాడ్ ఇస్ గ్రేట్ అండ్ బి వెళ్ళిపోయాయండి, హోలీ వార్. యు హావ్ బి సి. ఐ థింక్ ఇట్ బి ఫ్రీడమ్. బి ఫ్రీడమ్ అనుకుంటున్నారు. అల్ ఖైదా అంటే ఫ్రీడమ్ ఏమో అనుకుంటున్నారు. హెల్ప్ లైన్ సహకారం తీసుకున్నారు. ఇది మీ ఆరో ప్రశ్న. ఉన్న రెండిట్లో మీరు బి ఫ్రీడమ్ నేర్చుకుంటారు. డు యు లైక్ టు కంటిన్యూ విత్ దిస్ ఆప్షన్? రిస్ చేసేయమంటారా? కంప్యూటర్ మహాశయ ప్లీజ్ ప్లీజ్ బి ఫ్రీడమ్. రవి గారు, ద కంప్యూటర్ సేస్ ఫ్రీడమ్. ఇట్స్ ది రాంగ్ ఆన్సర్. ఇట్ ఇస్ సి ఫౌండేషన్. ఓకే, ఐమ్ సారీ, యూ కాన్ కంటిన్యూ, బట్ హియర్ కమ్స్ యువర్ చెక్ వర్త్ 10,000 రూపీస్. వరకు వచ్చిన రోల్ ఓవర్ కాంటెస్టెంట్ మిస్టర్ రవికుమార్ ఫ్రమ్ భీమవరం నాలుగో ప్రశ్న గెలుచుకున్న 10,000 రూపాయలతో వెనుదిరగాల్సి వచ్చిందండి. మరి ఈనాటి మన 5 పార్టిసిపెంట్స్ ని పరిచయం చేసుకుందాం. ఆ తర్వాత బజర్ రౌండ్ ఉంటుంది. యాంకర్ డ్రెస్ కర్టసీ కళానికేతన్, ప్యాట్నీ సెంటర్ సికింద్రాబాద్, అమీర్పేట్ హైదరాబాద్, దిల్షిక్ నగర్ హైదరాబాద్. యాంకర్స్ జ్యువెలరీ కర్టసీ సిరి పర్ల్స్, బేగంపేట్ హైదరాబాద్. ఎయిర్టెల్ బ్రెయిన్ ఆఫ్ ఆంధ్రా సమర్పించిన వారు ఎయిర్టెల్. మన ఎయిర్టెల్, మన ప్రదేశ్. సహ సమర్పణ. దీనిలో గల సూపర్ చార్జెస్ అందిస్తాయి కొత్త బోనవిటా కాన్ఫిడెన్స్. ఏదైనా సరే సాధించడంలో విజయ రిఫండ్ రైస్ బ్రాన్ ఆయిల్, హార్ట్ ఫ్రెండ్లీ హెల్త్ ఆయిల్ విజయ, క్రేజీ వరల్డ్ వాటర్ పార్క్ అండ్ రిసార్ట్స్ గుంటూరు. మా టీవీ మనందరి టీవీ. సబ్బు నీళ్ళలో మరక